హే హలో గాయ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ డి వండర్స్. ఇవాళ మన వీడియోలో వచ్చేసరికి నేనైతే హెయిర్ డ్రైయర్ అయితే ఆర్డర్ చేశాను. ఇదైతే మనకి వచ్చేసరికి అరౌండ్ 350 ఆర్ 300 మధ్యలో అయితే ఇవ్వటం జరిగింది. సో అందుకని నేను లోయెస్ట్ ప్రైస్లో వస్తుందని ఆర్డర్ చేశాను. బట్ ఇదైతే అంత సాటిస్ఫాక్షన్ అయితే నాకేమనిపించలేదు. లెట్స్ సీ ద వీడియో ఫస్ట్. ఇదైతే నోవా 1000 వాట్ హెయిర్ డ్రైయర్. ఇది వచ్చేసరికి మనకి పింక్ అండ్ బ్లూ కలర్లో అయితే అవైలబుల్గా ఉంది. అండ్ దీని మెటీరియల్ వచ్చేసరికి నార్మల్ ప్లాస్టిక్తో అయితే ఉంది. లెంత్ అయితే మరి అంత లాంగ్ ఏం కాదు, కానీ మనకి సరిపోతుంది. అంటే ప్లగ్ నుంచి హెయిర్ దాకా సరిపోతుంది. దీంట్లో వచ్చేసరికి 2 స్టెప్స్ అయితే ఉన్నాయి. ఒకటి వచ్చి మీడియం ఎయిర్, అంటే కొంచెం లెస్ హీట్లో, ఇంకోటి వచ్చి మోర్ హీట్లో అయితే ఇవ్వడం జరుగుతుంది. అండ్ మనం ఇది వచ్చేసి ప్లగ్లో పెట్టి ఆన్ చేసినప్పుడు అవి లోపల బాగా హీట్ ఎక్కువైపోయి హీట్ ఫుల్గా జనరేట్ అయిపోయి పక్కన ఉన్న ప్లాస్టిక్ మెటీరియల్ కూడా కరిగిపోయింది. సో ఇదొకటి మనం గమనించుకోవాలి వైల్ వీఆర్ యూజింగ్. హీట్ ఎక్కువైపోయి ఈ విధంగా అయితే వచ్చేసింది. అండ్ మీరు మాత్రం కొనేటప్పుడు కొంచెం హై క్వాలిటీతో ఉన్నదాన్ని అయితే బై చేయండి. నేనైతే ఇలా వచ్చిద్దని ఎక్స్పెక్ట్ చేయలేదు, ఎందుకంటే మన హెయిర్ డ్రైయర్ అంటే స్ట్రాంగ్ మెటీరియల్తో ఉండాలి. ఎందుకంటే ఆల్రెడీ అది హీట్ ప్రొడ్యూస్ చేసింది కాబట్టి కొంచెం మెటీరియల్ గట్టిది యూజ్ చేయాలి. సో బై స్ట్రాంగెస్ట్ మెటీరియల్ ప్రోడక్ట్.